아니? 이 새끼는 나한테 전화도 안 하네. 뭐 전화할게. 왜? 엄마 뭐 사올 거지? 크롭 샀다 그래. 사그래. 크롭 샀다. 그런 걸 가면 먹는 거에 관심 있겠지. 크롭 사면 관심 없겠지. 작업하시면서 이런 거 얘기 안 하는 뭐 사온 거 기대해요? 누だからトイレは 뭐 사와야 돼? 뭐 그렇게 별로 안 좋아할 것 같은데. 살게 없어. 젤리랑 초콜릿 하나씩 주면 되겠네. 이거 쳐다보지도 않았어. 쳐다보지도 않았어. Excuse me. Excuse me. 귀여워. 땡큐 그런데. 야, 로비요. 파이브. 많이 먹으면 자게 되더라고요. 술을 많이 먹으면 비행기에서 자게 되더라고요. 승현이는 바로 그냥 들어가서 잘 거야? 아침에. 승현아, 살래? 보고 뭘 가? 가가지고 육개장이나 아. 아니면 공항에서 조금 빨리 나오면 나도 식사를 하긴 해야 출근해야 되니까 되지. 나 출근해야지. 먹고 그냥 저번처럼 간단하게. 근데 수영을 가기는 수영. 힘들 것 같고 10시 11시니까 11시까지 잠을 안 잤는지 한 2시간 자고 수영 갔다가 돌아와서 또 2시간 자고 가든지. 아 나도 이번 주에 이틀이나 못 가네. 됐어 나 있어 아직. 내 건데? 내 거 아닌데? 나 알아. 꽝. 원래 잘안 나오나? 근데 우리 어제 3만 동 도는 거야 그러면 1,500원. 아니. 루키야 이거 보고 내가 먹으라고. 더 달라고 그러잖아. 그래, 달라고. 이거 한번 줘볼까? 삼겹살? 어린 날이나 삼겹살이야 그냥. 옷이 되게 부정하다. 옷이 되게 부정하다. 근데 안 하는 줄 알았는데 어때 쌈장 좀 줄까? 어? 쌈장 좀 줄까? 말고. 이게 쌈장. 칠리 소스 같아. 그냥 먹어야지. 조금 더 넣었어요. 우리나라 사람이랑 외국인이랑 구별하는 게 이렇게 상추하고 외국인은 다 잘라 먹는 거. 우리나라 사람 한 입에 다 먹는 거. 아니 뭐 다른 사람 많아. 우리나라 사람이 상추도 이렇게 반을 잘라 먹는 거. 반 아니 꼬다리. 아니 이거 상추를 반만 먹는 거야. 한 입에 안 한 입에 안 넣고. 넣고. 무조건 한 입에 넣잖아. 우리는 무조건 한 입이잖아. 포도. 외국인들이 이렇게 잘라 먹는 거. 외국인이신가 봐요. 보통 이거 먹지 않아? 어? 뭐 잘라 먹어? 삼겹살 먹을 때? 언니 뭐라고 해 이거? 아. 우리가 싸나 봐. 모든 음식에 오이를 쓰더라고. 아 오이요. 아 오이까지 했잖아. 오이까지.
일단 파리가 너무 많았고. 의자 너무 올라가지고 파리가 막 갑자기 비둘기 날아가듯이 근데 날아가. 우리 첫 번째 우리 갈 때도 괜찮았어. 안쪽 들어가면 나무 아 이거는 여기 안에서 하나 봐. 안에 식당에서 하나 보다. 아니 여기 초보를 한 다음에 안에 지는 거야. 이렇게 시끌벅적하게 놀러 갔다가 맨 다음 달에는 두 개 가잖아. 엄청 조용할 것 같아요. 아 세부 또 가? 우리 금토일 금요일 밤에 회사 끝나고 금방? 맞아. 그러니까 이금이네. 토일 월요일날 3시 비행기인가 그래요. 새벽? 아니요 낮 점심까지 먹고 딱 온 거예요. 아 근데 힘들겠다. 밤에. 하루 종일 필요 없잖아. 우리는 아침에 가면 하루 쉬니까 맞아요. 근데 또 술을 워낙 많이 마시니까 피곤하더라고요. 그건 얼마 알았어. 내가 아니요 새로운 호텔 한 번 더 먹었어요. 새로 나올 때 해가지고 막. 안에 있는 막판 성 안에 있는 걸로 다가 아 막탄에 있는 대로? 어차피 안 가니까 막탄에 내 친구 하나 있는데. 있어? 소개 좀 시켜주라 이번에 갈 아, 때. 세부는 아니고 막탄에 사는 거. 근데 나중에 얘가 사진 올린 거 보니까 좀 살짝 배정남 닮았어. 걔? 아. 살짝 나 얼굴 기억이 아예 안 나는데. 얘가 내 팬가 뭐 어떻게 해가지고 올린 거 있었어. 페이스북에다가. 말 됐어. 여기 사람들 때가 우리나라 관광객이 그렇게 많은데 진짜 실제로 뭐 살아보는 거 말고는 필리핀보다는 진짜 훨씬 더 때가 너무 덥어. 어느 걔네들은 무조건 그러니까 외국 사람 돈으로 봐야 돼. 그렇지는 않아. 그렇게 막 우리가 느낄 정도는 아닌데. 야, 저거. 와, 저거 어떻게 가는 거야, 나는. 시간대가 비슷하지 않나요? 엄마, 아빠. 얼마야? 만. 됐어? 진짜 많이 나. 진짜 많이 나. 야, 너 진짜. 그래, 거네. 수박. 예쁜 걸로 안 되는데? 왜냐면 내가 다 깠거든. 예쁜만 되지. 이거 하나에 얼마야? 펜? 예, 펜. 제가 지원하는 따뜻한 거. 아이고. 여기서? 여기. 아, 인원동? 나중에 못 먹어. 2만 5천 원.